それでは今日の御言葉を共に読みましょう。 오늘 말씀을 함께 읽겠습니다. 旧約聖書民数記 구약 성경 민수기입니다. 22章 22장 まず1節から6節までを読みます。 먼저 1절에서 6절까지 읽겠습니다. 本当は民数記の22章から25章まで読みたいところですが 원래는 22장에서 25장까지 민수기를 읽고 싶은데요. 時間の限りがありますので 시간이 한정되어 있기 때문에 皆さん後で個人的に全体22章から25章の全体を読んでください。 여러분 나중에 개인적으로 22장에서 25장까지 말씀을 읽어주시기 바랍니다. 今日は飛びながら飛ばして、御言葉を読みたいと思います。 오늘은 건너뛰면서 읽겠습니다. では旧約聖書民数記の22章の1節から6節までの御言葉をそれでは声を合わせて共にお読みしましょう。 함께 소리내서 읽겠습니다. どうぞ。イスラエルの人々はさらに進んでエリコに近いヨルダン川の対岸にあるモアブの平野に宿営した。ツイポルの子バラックはイスラエルがアモリ人に対してしたことをことごとく見た。モアブはこのおびただしい数のために恐れを抱いていた。モアブはイスラエルの人々の前に気力も失せ、ミディアン人の長老たちに、今やこの群衆は牛が野の草を舐め尽くすように、我々の周りをすべて舐め尽くそうとしていると言った。当時、ズイポルの子バラックがモアブ王であった。彼はユーフラテス川流域にあるアマウ人の町ペトルに住むベオルの子バラムを招こうとして使者を送りこう伝えた。今ここにエジプトから登ってきた一つの民がいる。今や彼らは地の表を覆い私の前に進んでいる。この民は私よりも兄弟だ。今すぐに来て私のためにこの民を呪ってもらいたい。そうすれば私はこれを打ち破ってこの国から追い出すことができるだろう。あなたが祝福する者は祝福され、あなたが呪う者は呪われることを私は知っている。アメン。じゃあ今度は民数記の23章 민수기 23장으로 가겠습니다. 7節から10節までを読みます。 7절에서 10절까지입니다. 民数記23章の7節から10節までどうぞ。バラムはこの作戦を述べた。バラックはアラムからモアブの王は東の山々から私を連れてきた。来て私のためにヤコブを呪え。来てイスラエルを罵れ。神が呪いをかけぬ者にどうして私が呪いをかけられよう。主が罵らぬ者をどうして私が罵れよう。私は岩山の頂から彼らを見、丘の上から彼らを見渡す。見よ、これは一人離れて住む民、自分を諸国の民のうちに数えない。誰がヤコブの砂粒を数えられようか。誰がイスラエルの無数の民を数えられようか。私は正しい人が死ぬように死に、私の終わりは彼らと同じようでありたい。アメン。じゃあ今度は25章に行きます。 이번에는 민수기 25장으로 가겠습니다. 民数記25章1から5節 1절에서 5절까지입니다. 民数記25章1節から5節どうぞ。イスラエルがシティムに滞在していた時、民はモアブの娘たちに従って背信の行為をし始めた。娘たちは自分たちの神々に犠牲を捧げるときに民を招き、民はその食事に加わって娘たちの神々を拝んだ。イスラエルはこうしてペオルのバールを慕ったので、主はイスラエルに対して生き通られた。主はモーセに言われた。民の長たちをことごとく捕らえ、主の御前で彼らを処刑し、白日のもとにさらしなさい。そうすれば、主の憤りはイスラエルから去るであろう。モーセはイスラエルの裁判人たちに言った。おのおの自分の配下でペオルのバールを慕った者を殺しなさい。アメン。アメン。はい、皆さん、
じゃあ私たちには、誰もが信仰の、初歩段階の時があったはずです。 여러분 우리들에게는 누구에게나 믿음의 초보 단계가 있었습니다. 信仰の初歩段階だった時に 믿음의 초보 단계였을 때 皆さんにおいて神様はどのような方でしたか？ 여러분에게 있어서 하나님은 어떠한 분이셨습니까? 私の信仰の幼かった時、信仰の初歩段階であった時は 제가 믿음의 초보 단계였을 때에는 私において神様はどのような方だったかというと 저에게 있어서 하나님은 어떠한 분이셨냐 하면 私を愛しておられる方、 저를 사랑하고 계신 분, 私を助けてくださる方、 저를 도와주시는 분, 私を守ってくださる方 저를 지켜주시는 분 というふうに認識していました。 라고 인식하고 있었습니다. じゃあこれは正しい話ですよね。 이것은 바른 이야기입니다. 神様はこういう方ですと言った時に誰もこれを否定はできないと思います。 하나님은 이러한 분이십니다 라고 말했을 때 이것은 누구나 부정할 수 없는 얘기죠. しかしここにちょっと問題があったんですね。 하지만 여기에 조금 문제가 있었습니다. 神様は私たちを愛しておられて私たちを友と呼んでくださいますね。 하나님께서는 우리들을 사랑하시고 우리들을 친구라 불러주셨습니다. でもそれと同時に神様は主なんです。 하지만 그와 동시에 하나님께서는 주인이십니다. すべての王であり 모든 왕이시며 私たちはその統治に従わなければならない。 우리들은 그분의 통치를 따라야 되는 것입니다. でもここまで考えないんですね。 하지만 여기까지는 생각지 않습니다. 主は私たちを助けてくださる方です。 주님은 우리를 도와주시는 분이십니다. しかし私たちの情欲通りに助ける方ではありません。 하지만 우리들의 정욕대로 도와주시는 분이 아니십니다. 神の御心通りに生きられるように助けてくださる方なんです。 하나님의 뜻대로 살 수 있도록 도와주시는 분이십니다. そして主は私たちを愛してくださってますね。 그리고 주님께서는 우리를 사랑하고 계십니다. だけどそれと同時に公義によって正しく裁かれる方でもあるんです。 하지만 그와 동시에 공의로서 우리들을 심판하시는 분이시기도 합니다. 愛しているから何でもかんでも目をつぶる方ではないってことです。 사랑하기 때문에 무엇든지 다 눈 감아주시는 분이 아니십니다. 私たちが神の子供であっても 우리들이 하나님의 자녀라 할지라도 間違ったことを行えば 잘못된 행위를 하면 主は公義なる方ですから 주님께서는 공의로우신 분이기 때문에 裁くこともできる裁かれる方っていうことですね。 심판하실 수 있는 심판주이십니다. しかしまだ信仰の初歩段階の時は初歩段階の時は 하지만 믿음의 초보 단계였을 때에는 そこまで知りませんでした。 거기까지는 알지 못했었습니다. まるで子供と親の関係のような感じです。 마치 아이와 부모의 관계처럼 皆さん子供において親という存在はどういう存在でしょうか。 여러분 아이에게 있어서 부모의 존재는 어떠한 존재입니까? よく考えてみてください。 잘 생각해 보시기 바랍니다. 子供において親という存在は 아이에게 있어서 부모라는 존재는 とても自己中心的な存在なんですよね。自分において自分を中心と思って親を考えるんですね。 아이에게 있어서는 너무나도 자기 중심적으로 생각을 합니다. 私を愛しているから 나를 사랑하기 때문에 私の話を全部聞いてくれ。 내 얘기를 전부 다 들어줘. 私を守る人だから 나를 지켜주시는 분이시기 全部助け 때문에 てくれ。 전부 도와줘. 親にこういうふうに言いませんか？ 부모에게 이렇게 말하지 自 않습니까? 分が中心なんですね。 내가 중심입니다. だから自分が求めることを親が聞いてくれないと、 그렇기 때문에 내가 구하는 것을 부모가 들어주지 않으면 たまに見ませんか？床転ぶ子。 여러분 가끔씩 보지 않습니까? 바닥을 뒹구는 아이 본 적 いますよね。 없습니까? スーパーとかね、こう飴買ってくれってこのおもちゃ買ってくれって買ってくれないから床をこう転ぶね。叫びながら転ぶ子供がいるわけなんです。 슈퍼 같은 데 보면은 사탕 사달라고 아니면은 장난감 사달라고 하면서 들어주지 않으면은 이게 바닥을 튕기는 아이 본 적 없으십니까? 親の心を考えません。 부모의 마음을 생각지 않습니다. 親の立場も考えません。 부모의 입장도 생각지 親 않습니다. の計画や考えも考えません。 부모의 계획이나 생각도 생각지 않습니다. 自分が求めた通りに要求して 내가 원하는 대로 요구하고 それを叶えてくれないと 그걸 들어주지 않으면은 怒るんですよね、子供って。 화냅니다. じゃあ 아이는. 皆さんはどうですか？ 여러분은 어땠었습니까? 信仰においても 믿음에 있어서도 もう信仰経歴 10年20年であるにもかかわらず 믿음의 경력이 10년, 20년이 됐음에도 불구하고 神様の前で 하나님 앞에서 床転ぶ人がいるんですよ。 이게 뒹구는 아이들이 있습니다. なんで聞いてくださらないですか、神様。 왜 들어주지 않습니까, 하나님? 私を守ってくださる方でしょ。 나를 지켜주시는 분이시죠? なんでこのような苦しみが私の人生に生じるんですか。 왜 이러한 고통이 내 인생에 이렇게 생기는 것입니까? 皆さん以前そうでした？ 여러분 이전에 그랬었습니까? もしくは今現在がまさにそうですか？ 혹은 지금 현재가 이 모습입니까?
多分私たち誰でもこういう時があったと思います。 충분히 우리들 누구라도 이러한 적이 있었을 것입니다. しかし子供がいつまでも子供のようにはいないですね。 하지만 아이가 언제까지나 아이인 채로 있지는 않습니다. 子供は成長していきます。 아이는 성장해 갑니다. すると今度は 그렇게 하면 이번에는 子供と親の関係が、 아이와 부모의 관계가 子供においての中心的な関係、 아이에게 있어서의 중심적인 관계, 一方的な関係ではなくて 일방적인 관계가 아니라 子供と親が人格を持って、こうコミュニケーションが取れるようになるわけなんです。 아이와 부모가 인격을 가지고 대화를 하게 되는 交わりが 것입니다. できるようになるわけなんですね。 교제를 할 수 있게 되는 子 것입니다. 供が大きくなると 아이가 성장하면 親の気持ちを察してくれるようになるんですよ。 부모의 마음을 알게 됩니다. あの時私はあのおもちゃを買ってほしいとねだって床転んだけど、 그때 내가 장난감 사달라고 졸라서 그리고 바닥을 뒹굴었는데 お父さんにはお母さんにはこういう計画があって 부모님에게는 이러한 계획들이 있어서 だからやめさせたんだとか、 그래서 그때 안 사줬구나. あの時私はあの飴を絶対的に舐めたかったけど 그때 나는 그 사탕을 정말로 빨고 싶었는데 虫歯になるっていうお母さんのこういう考えがあったのだっていう、 충치를 먹을 수 있는 이러한 엄마의 생각이 있었기 때문에 こういうふうにこうお母さんやお父さんを察知する、心を察知することができるようになるわけなんです。 이렇게 부모님의 마음을 어루만질 수 있는 아이로 성장해 가는 余 것입니다. 談ですけど、 여담입니다만은 中学を卒業したんですね。うちの子が今年3月に中学校を卒業しました。 우리 아이가 올해 3월달에 중학교를 졸업했습니다. それでなんか、学校でやらされたみたいです。 그래서 학교에서 이렇게 시켰답니다. 何をやらされたかというと、 무엇을 시켰냐 하면 親への感謝の手紙 부모님을 향한 감사의 편지. を多分先生たちが子供たちにやらせたらしいですね。 를 선생님이 아이들에게 쓰게 시켰답니다. それでこう手紙が来ました。 그리하여서 편지가 で 도착했습니다. 実はこの子が小学生の時に 실은 이 아이가 초등학생 때 多分皆さんも経験あると思うんですけど、 여러분들도 경험이 있으리라 小学 생각됩니다만 生の時にも親にこう手紙書かされますよね。 초등학생 때에도 부모에게 편지를 쓰게 합니다. うちの子が小学校3年生4年生の時は、 우리 아이가 초등학교 3학년 4학년 때에는 私になんてこう手紙をくれたかというと、 저에게 어떠한 편지를 썼냐 하면 洗濯してくれてありがとう、 빨래를 해줘서 고맙습니다. ご飯作ってくれてありがと 밥을 만들어줘서 うだっ 고맙습니다. たんですよ。 이 정도 수준이었습니다. はい。だから子供において私は、ご飯を作ってくれる人、こう洗濯してくれる人、 아이에게 있어서 엄마의 존재는 빨래해주는 존재, 그다음에 세탁해주는 존재에 불과했습니다. だったでしょうね。 그랬습니다. だけどこの前中学校を卒業して手紙をもらったら、 일전에 중학교를 졸업해서 편지를 받았더니 手紙にこう書いてあったんですね。 편지에 이렇게 써져 있었습니다. お母さんが大変だった時にも 엄마가 굉장히 힘들었을 때에도 僕のこと面倒見てくれてありがとうって書いてあったんです 나를 よ。 돌봐줘서 고맙다라고 이렇게 편지를 썼습니다. こんなこと書けるんだこの子って思いましたね。 이 아이가 이런 것까지 생각해서 쓸 수 있구나라고 생각했습니다. 洗濯してくれてありがとうだった人が、 빨래해줘서 고맙다고 했었던 お 아이가 母さんがすごく大変だった時に 엄마가 굉장히 힘들었었을 때에 それでも自分をこう面倒見てくれてそれが感謝だっていうふうに書いてあったんですよ。 그럼에도 불구하고 자신을 돌봐줘서 그것이 너무 감사했다라고 이렇게 편지에 쓴 것입니다. じゃあ母親の、すごい辛かった時を子供が分かっていたんだねって思いましたね。 엄마가 굉장히 힘들었을 때를 아이가 알고 기억하고 있었구나라는 생각이 들었습니다. こういうふうに子供は成長していくんです。 이러한 식으로 아이는 성장해 갑니다. で成長していくと、 성장해 가면 なんと自己中心的な考えから 자기 중심적인 생각에서 親との関係においてです。 부모와의 관계에 있어서 親のこと親の心を察するようになるわけなんです。 부모의 마음을 어루만지게 되는 것입니다. 헤아리게 되는 것입니다. じゃあこれは当たり前なことですよね。 이것이 당연한 일이죠. 30歳40歳になっても 30살, 40살이 お 되어도 もちゃ買ってくれはありえない話ですから。 장난감 사줘라라고 이렇게 뒹구는 이런 모습일 수는 없으니까요. しかし 하지만 信仰も同じなんですよ皆さん。 믿음도 똑같습니다, 여러분. ヘブライの手紙5章、 히브리서 5장 今は開かないですけど 지금은 찾지 12節を 않습니다. 読みますと、 5장 12절 말씀을 보면요. あなた方は 너희는 もう教師にならなきゃいけないぐらいの人たちなのに 이미 교사가 되어야 될 사람들인데 いまだに信仰の初段階にとどまって 지금에 이르러서도 믿음의 초보 단계에 ど 머물러서 うするのかっていうことが 어떻게 あり 할 ます。 것이냐라는 말씀이 있습니다. 成長していかなければならないということを 성장해 가야
있는데 聖書も私たちに 성경에서도 우리들에게 教えておられるんです。 가르치고 있습니다. 信仰も成長していかなければならない。 믿음도 성장해 가야 되는 것입니다. だから信仰が成長していくと、 그렇기 때문에 믿음이 성장해 가면 皆さんも経験あると思うんですが、 여러분들도 경험이 있으리라 생각됩니다만 あの時自分の祈りに応えてくださらなかった神様に、 그 당시에 내 기도에 응답해 주시지 않았던 하나님께 あの時は恨んでたけど、 그때는 원망했었는데 今考えれば 지금 생각해 보면 あれも感謝だった。 그것도 감사였다. 神のご計画があったんだ。 하나님의 계획이 있었었구나. 神の御心がそうだったからだ。 하나님의 뜻이 그랬었기 っ 때문이다. ていうふうにこう分かるようになるわけなんですね。 이렇게 그 뜻을 알게 되는 것입니다. こういうふうに信仰も成長しないと、 이렇게 믿음도 성장하지 않으면 神様と自分との間の 하나님과 자신과의 사이에 있어서의 こう人格的な交わりが 인격적인 만남이 難しくなります。 어렵게 되는 な 것입니다. ので成長していかなければなりません。 그렇기 때문에 성장해 가야 되는 것입니다. ですが 하지만 信仰は成長すべきですけれど、 믿음은 성장해 가야 되는데 大変な問題がありますね。 큰 문제가 있습니다. 今私たちはこの世の中で生きています。 지금 우리들은 이 땅에서 살고 있습니다. この世はどういう場所です 이 か？ 땅은 어떠한 장소입니까? 読です。 음부입니다. こうサタンが悪魔が、この世の支配者です。 사탄, 마귀가 이 땅의 지배자입니다. そして、神の人たちが順調に成長していくことをただ放っておかないわけなんです。 그래서 하나님의 자녀들이 순조롭게 성장해 가는 것을 그대로 놓아두지 않습니다. なのでいろんな誘惑や罪を持って 그렇기 때문에 여러 가지 유혹과 죄를 가지고 私たちの足を引っ張ります。 우리들의 발을 붙잡습니다. 成長するどころか 성장은커녕 ひるむように、 뒤로 물러서도록 つまずくように 실족하도록 そういうふうに働きます。 그렇게 일하는 것입니다. ですから結論的に 그렇기 때문에 결론적으로 信仰は成長すべきですが、 믿음은 성장해야 되는데 成長するには戦いが必要です。 성장에는 싸움이 필요합니다. ただ自然になるわけじゃありません。 그냥 자연스럽게 성장해 가는 것이 아닙니다. 先ほど話しましたように 좀 전에 얘기했던 것처럼 私たちがいるのはこの世です。 우리들이 있는 곳은 이 땅입니다. そしてこの世の空中の支配者は 그리고 이 땅의 공중권세 잡은 자는 悪魔です。 마귀입니다. 信じる人々を 믿는 자들을 妨げて 방해하여서 攻撃して 공격하여서 つまずかせて 실족해 하여서 ついには救いに至らないように 결국에는 구원에 이르지 못하도록 挑みかけてきます。 싸움을 거는 것입니다. ですからこれらのことを十分私たちが認知していないと 그렇기 때문에 이러한 것들을 우리가 충분히 인지하지 않으면 成長していかなきゃいけない時に 성장해야만 하는데 騙されて 속아서 また罪を犯したり 또 죄를 ま 짓고 た失敗したり 또 し 실패하고 てしまいますから、 해버리기 때문에 サタンがどのように悪魔がどのように私たちを攻撃してくるか、 사탄이 어떻게 마귀가 어떻게 우리들을 공격해 오는지 信じる私たちが 믿는 우리들이 どのように対抗していけばいいのか、 어떻게 대항해 가면 좋을지 神様は私たちを 하나님은 ど 우리들을 のように接してくださるか、 어떻게 헤아리고 これ 계신지 らのことをちょっ 이런 と考える時 것들을 間を持ってい 조금 きたいと思 생각해보는 いま 시간을 す。 갖겠습니다. じゃあ先ほど私たちが民数記22章から飛ばしながら25章まで読みました。 아까 전에 우리가 민수기 22장부터 25장까지 건너뛰면서 읽었죠. ここに一つの出来事があるんですね。 여기 한 가지 사건이 있습니다. じゃあちょっと説明します。どういう背景なのか 조금 を。 설명하겠습니다. 그 배경을. じゃあイスラエルの人々が 이스라엘 사람들이 神様の恵みによって 하나님의 은혜로 말미암아 エジプトから導き出されました。 이집트에서 인도함을 そ 받았습니다. して約束の地に向けて 그리고 약속의 땅을 향하여 どんどん進んでいます。 점점 더 나아가고 で 있습니다. ことごとく戦いながら 그리고 곳곳마다 싸우면서 敵を制圧して 원수를 제압하고 勝利しながら 승리하면서 約束の地に向けて 약속의 땅을 향해서 どんどん進んでいるわけなんです。 왕성하게 이렇게 나아가고 있는 중입니다. なのでこの噂が一体に広まったんですね。 그렇기 때문에 이 소문이 그 지역 일대에 퍼지게 된 것입니다. じゃあ今日皆さんがちょっとこうややこしくなるかもしれませんが、 오늘 여러분이 조금 복잡해질지 모르는데요. イスラエルの前に 이스라엘 앞에 2人の人が出てきます。 두 사람이 나옵니다. 名前が似てるんですよ。 이름이 좀 닮았습니다. バラク、 발락 それからバラム。 그리고 발람. じゃあバラクはモアブの王です。 발락은 모압의 왕입니다. そしてバラムは、 그리고 발람은 まじない師です。 점술사입니다. じゃあこの2人が出てくるんですが、 이 둘이 나오는데요. こうモアブ王が非常にこう
こう怖がっていることが伺えますよね。 모압 왕이 매우 두려워하고 있었던 것을 イス 알 ラ 수 エルの 있죠. 人々がどんどん迫ってきている。 이스라엘 사람들이 돌격해 옵니다. 周りの国が全部負けている。 그리고 주변 나라들이 전부 다 졌습니다. 次うちらの手番だ。 아, 그다음에는 우리 あ 순서다. どうしよう。 어떻게 하지? 皆さんちょっと想像してみてください。 여러분 조금 상상해 보시기 名 바랍니다. 前も知らなかったある民族が 이름도 몰랐던 어느 민족이 例えばシベリアから 예를 들어서 どん 저기 どん降りてきて 저 시베리아에서 예를 들어서 점점 내려오더니 例えば中国をみんな制圧して殺して 예를 들어서 저 큰 중국을 전부 제압하고 죽이고 韓国も全部制圧してきて 한국도 전부 다 제압하고 오고 この日本に渡ろうとしている。 그리고 이 일본을 건너려고 합니다. したら日本にいる私たちは 그래야 했더니 일본에 있는 우리들이 恐ろしくなりますよね。 두려워집니다. まさに同じようなことだったんです。 실로 똑같은 상황인 このモ 것입니다. アブ王は恐れていたん 이 です。 모압 왕은 두려워하고 있었습니다. でも到底勝つ目がない。勝ち目がない。 그리고 도저히 이길 승산이 없는 だから 것입니다. 彼が一つのことを考えるんですね。 그래서 그가 한 가지 것을 생각했습니다. この民族を呪おう。 이 민족을 저주하자. 皆さんある意味このバラク王ってとっても霊的だと思いませんか？ 여러분 어떤 의미에서 보면 이 발락 왕이 너무 영적이지 않습니까? 霊的な世界を分かっているんですね。 그 영적인 세계를 알고 있는 것입니다. この民族を呪おう。 이 민족을 저주하자. そうすれば私たちに勝ち目がある 그렇게 하면 우리에게 승산이 있다. と思ったわけなんです。 라고 생각한 것입니다. そしてまじない師のバラムを呼びます。 그리하여서 마술사의 그 발락을 불렀습니다. あなたが祝福すれば 너가 축복을 하면 その通りになることも知ってるし、 그대로 된다는 것도 알고 있고 あなたが呪えば 그리고 너가 저주하면 その通りになることも知っているから、 또한 그대로 된다는 것도 알고 있으니까 多くのお金をあなたにあげるので、 큰 돈을 너한테 줄 테니까 このイスラエル民族を呪ってくれ。 이 이스라엘 민족을 저주해 주라. これは頼むわけなんです。 이것을 부탁하는 것입니다. このバラムは、 이 발람은 この何回もイスラエルの人々を呪おうとします。 몇 번이나 이스라엘 민족을 저주하려고 で 했습니다. もその度に 그런데 저주하려고 할 때마다 神様が彼を止めるんですね。 하나님께서 그를 멈추시는 あな 것입니다. たは呪っちゃいけない。 너는 저주해서는 안 된다. あなたはそのようなことをしちゃいけない。 너는 그러한 것을 해서는 안 된다. イスラエルの人々はこのようなことが起きてるなんて全然想像もしなかったでしょう。 이스라엘 사람들은 이러한 일이 일어나리라고는 전혀 생각지도 못했겠죠. しかしイスラエルの人々が気づいていなくても 하지만 이스라엘 민족이 이것을 눈치채지 못하고 있어도 彼らを呪おうとするいろんな勢力から 그들을 저주하려고 하는 여러 많은 세력으로부터 神様を守ってくださっていったんです。 하나님께서는 지켜주고 見えないと 계셨습니다. ころで 보이지 않는 イスラエ 곳에서 ルの人々を 이스라엘 守 민족을 り続けてくださったの 계속 です。 지켜와 주고 계셨습니다. それでもこのバラムが 그럼에도 불구하고 이 발람이 お金に目がなくて、 돈에 눈이 멀어서 またこのイスラエルを呪おうとしますね。 또 이 이스라엘을 저주하려고 합니다. すると皆さんも知っているあの有名な話、 그러면 그래야 했더니 여러분도 알고 있는 그 유명한 이야기. ついに神様が 결국에 하나님께서 ロバの口を用いて 그 나귀의 입을 통하여서 彼を止めさせるんですよ。 그를 멈추게 하였습니다. そうするなと。 그렇게 하지 말라라고. するとこのバラムが 그래야 했더니 이 발람이 ついには降 결국에는 参します。 항복하였습니다. そしてさっき23章の7節から10節で読んだ通りに 아까 전에 23장 1절에서 7절 말씀을 보셨던 것처럼 7절에서 10절 말씀을 보셨던 것처럼 神様が呪わないものを 하나님께서 저주하지 않은 자를 どうやって呪えるでしょうか。 어떻게 저주할 수 있겠습니까? 神様が祝福しようとするものを 하나님께서 축복하려고 하는 자를 誰が止められるでしょうか。 누가 멈출 수 있겠습니까? イスラエルの人々を逆に祝福をする話をします。 이스라엘 민족을 오히려 축복하는 얘기를 하고 맙니다. そしてバラク王は怒って 그래서 발락 왕이 너무 화가 나서 화가 났고 バラムは帰りました。 그리고 발람은 원래대로 돌아갔습니다. じゃあここまで読むと 여기까지 읽으면 ハッピーエンドっぽくないですか？ 해피엔드적으로 보이지 않습니까? だけどハッピーエンドで終わらなかったです。 하지만 해피엔드로 끝나지 않았습니다. 25章を読みましたら 25장을 보았더니 このイスラエルの人々が罪を犯すんですね。 이 이스라엘 민족이 죄를 짓는 것입니다. どのような罪を犯したかというと 어떠한 죄를 지었냐 하면 モアブの女性たちを自分たちのお嫁にするわけなんです。 모압 여자들을 자신들의 신부로 삼는 것입니다. するとモアブの女性が 그랬더니 모압 여자들이 自分たちが仕えていた偶像 자신들이 섬겨왔던 우상 バールを持ち込んできたんですね。 바알을 가지고 왔습니다. そしてイスラエルの中でバールに空像礼拝をするわけです。
그래서 이스라엘 안에서 바알에게 우상 숭배를 하는 それ 것입니다. だけでなく 그것뿐만이 イ 아니라 スラエルの人々も共に偶像崇拝するように 이스라엘 사람들도 함께 우상 숭배를 하도록 影響を与えてしまったわけなんです。 영향을 끼쳐버렸습니다. するとイスラエルの人々がそれに乗っ取られて 그래야 했더니 이스라엘 민족이 거기에 올라타서 一緒にこうバールを崇拝するようになったわけなんですね。 함께 바알을 숭배하게 된 す 것입니다. ると神様が 그래야 했더니 하나님께서 あんなにイスラエルを守っておられた神様が 저렇게 이스라엘을 지켜주셨던 하나님께서 しかし神様は公義なる方ですから 하지만 하나님께서는 공의로우신 분이시기 霊 때문에 的な、姦淫 영적인 간음, 偶像崇拝の罪 우상 を 숭배의 죄를 裁かざるを得ない 심판하지 않으실 수가 結 없었습니다. 局は裁かれてしまったわけなんです。 결국에는 심판하시고 마셨습니다. しかし実はこれはですね 하지만 실은 이것은 すごい企みがあった話で 엄청난 계획이 있었던 것입니다. イスラエルの人々が自然と罪を犯したわけじゃなかったんですね。 이스라엘 민족이 자연히 죄를 지은 것이 아닌 じ 것입니다. ゃあ御言葉をちょっと調べたいと思います。 말씀을 찾아보겠습니다. まず民数記31章を開いてくださ 민수기 い。 31장을 찾아보겠습니다. 16節 16절입니다. 民数記31章の16節 민수기 31장 16절입니다. では読みます。どうぞ。ペオルの事件はこの女たちがバラムにそそのかされイスラエルの人々を主に背かせて引き起こしたものでそのために主の共同体に災いが下ったではないか。アメン。今度は啓示録の2章 이번에는 계시록 2장, 요한계시록 2장입니다. 2章の14節 2장 14절입니다. 啓示録2章の14節だけを読み 계시록 ます。 2장 14절만 읽겠습니다. 2章14節どうぞ。しかしあなたに対して少しばかり言うべきことがある。あなたのところにはバラムの教えを報ずる者がいる。バラムはイスラエルの子らの前につまずきとなるものを置くようにバラクに教えた。それは彼らに偶像に捧げた肉を食べさせ、みだらなことをさせるためだった。アーメン。 아멘. じゃあ先ほど民数記22章23章だけを読むと 아까 전에 민수기 22장 23장만을 읽었을 때는 バラムがイスラエルを祝福してそのまま帰って終わりというふうに考えてしまいますね。 발람이 이스라엘을 축복하고 그대로 돌아간 것처럼 그렇게 생각되어졌죠. しかし金銭的な情欲に目がくらんでいたこのバラムは 하지만 금전적인 것에 눈이 멀어 있었던 이 발람은 結局お金を諦めることができずに 결국에는 돈을 포기하지 못하고 自分は呪わなかったけれど 자신은 저주하지 イ 않았지만 スラエルが自ら堕落する道を 이스라엘이 스스로 타락할 길을 神様が彼らを見放すしかないような道を 하나님께서 그들을 포기할 수밖에 없는 그 길을 バラム王に教えるわけなんです。 발람 왕에게 가르치는 じゃ 것입니다. あ何を教えたかというと 무엇을 가르쳤냐 하면 私はこの民を呪うことができません。 나는 이 민족을 저주할 수가 없습니다. 神様が彼らを固く守っておられるから。 하나님께서 그들을 굳게 지켜주고 계시기 때문에. だけど一つ方法があります。 하지만 한 가지 방법이 있습니다. イスラエル人たちが 이스라엘인들이 自ら神様から離れるようにすればいいわけです。 스스로 하나님으로부터 떠나게 하도록 하면 되는 じゃあそ 것입니다. の方法はどういうものなのか。 그 방법이 어떠한 것이었냐 하면 モアブの女性たちを用いて 모압 여자들을 사용하여서 バールを持ち込むようにして 바알을 들여오게 하여서 イスラエルの人々を惑わして 이스라엘 사람들을 미혹해 하여서 神様を裏切って 하나님을 배반케 空 하고 像崇拝するように 우상 숭배를 하게 하도록 神の御前で 하나님 앞에 忌み嫌われることをするように 가증히 여기는 것을 행하도록 すれば 하면 神様が今度は 하나님께서 이번에 彼らを裁くはずです。 그들을 심판할 것입니다. こういうことを教えてしまったわけなんですね。 이러한 것을 가르쳐주고 말았습니다. この結果として 이 결과로서 後でこのイスラエルの人々がこのバラム、まじない師のバラムを剣で殺しますが 후에 이 이스라엘 민족이 후에는 이 마술사 발람을 검으로 죽이지만 このようなことが起きてたということなんです。 이러한 사건이 있었다라는 イスラエルの 것입니다. 人々は知らない背後に
이스라엘 민족이 모르는 배경에 こういう 배후에 企みがあったということなん 이러한 です。 계략이 있었다는 것입니다. じゃあこれはまるで私たちの信仰生活においての鏡のような出来事だと私は思います。 여러분 이것은 우리들의 믿음 생활에 있어서 거울과 같은 교훈이라고 저는 생각하고 있습니다. 皆さんイスラエルの人々が、エジプトから救い出された時に 여러분 이스라엘 사람들이 이집트에서 구원받았을 때 彼らの信仰が良かったからじゃないですね。 그들의 믿음이 좋아서가 아닙니다. 一方的な神の恵みによってだったんです。 일방적인 하나님의 은혜에 의한 것입니다. そして約束の地に向かって走らなきゃいけなかった。 그래서 약속의 땅을 향하여서 달려가지 않으면 안 その 됐습니다. 時にいろんな誘惑や戦いや罪があったということな 그때 ん 여러 です。 가지 유혹과 싸움이 있었습니다. 結局勝利しなかった人は 결국에 승리하지 못한 자는 荒れ野で倒れて 광야에서 쓰러지고 勝利した人たちが 승리한 だ 사람들이 けが 많이 約束の地に入ることができ 약속 ました。 땅에 들어갈 수 있었습니다. 私たちも一緒です。 우리들도 똑같습니다. 私たちは霊的に 우리들도 영적으로 エジプトのような 이집트와 같은 神から離れている 하나님으로부터 떠나가 있는 読みのような 음부와 같은 世界で生まれて生活していました。 세계에서 태어나서 생활하고 있었습니다. だけど私たちが救い出されたのは 하지만 우리들이 구출되어진 것은 私たちの信仰が良いとか 우리들의 믿음이 좋아서라든가 または私たちの努力だとか 또는 우리들의 노력이라든가 何かの我々の功があって 뭔가 우리들의 공헌이 있어서 できたわけじゃないですよね。 되어진 것이 一 아닙니다. 方的な十字架の恵みによって 일방적인 십자가의 은혜로 말미암아 読みから 음부에서 神の御国に 하나님 나라로 導き出される 인도하여졌던 道のりに 그 導 길의 き出され 여정에 たわけなんです。 구출되어진 것입니다. しかしその約束の地に入るまでには 하지만 그 약속의 땅에 들어가기 この 전에는 イスラエルの人々のよう 이 に 이스라엘 사람들과 같이 いろんなつまずきがところどころありますし 여러 가지 실족할 만한 것들이 곳곳에 있었고 いろんな誘惑や罪が待ち伏せているということな 여러 んです。 가지 유혹과 죄가 곳곳에 엎드리고 있었습니다. 自分が知らないところで 자신이 모르는 곳에서 悪魔がどれほど巧みに働いているか 마귀가 얼마나 교묘하게 역사하고 있는지 神様の愛から 하나님의 사랑에서 私たちを引き離すことはできない。 우리들을 떼어놓을 수는 없습니다. 神様は私たちをとっても愛してくださっている。 하나님께서는 우리들을 너무나도 사랑하고 神 계십니다. 様は私たちを見放さない。 하나님께서는 우리들을 떠나지 け 않으십니다. れど問題は 하지만 문제는 我々にあるんですね。 우리들에게 있습니다. 悪魔はよくそれを知っています。 마귀는 그것을 잘도 알고 神 있습니다. 様は私たちを諦めませんし、 하나님께서 우리들을 포기하지 見 않으시며 放さないし、 놓지 않으시며 我々を祝福しようとする方です。 우리들을 축복하려고 하시는 それ 분이십니다. は何があっても変わりがない。 하지만 무슨 일이 있어도 그건 변함이 없는 だから 일입니다. サタンは 하지만 그렇기 때문에 사탄이 人に攻撃を仕掛けてくるわけなんです。 사람에게 공격을 가해오는 것입니다. 人に罪を、 사람에게 죄를 誘惑を、 유혹을 時には罠を、 때로는 함정을 つまずきを 실족할 持っ 것을 てくるわけなんですね。 가지고 오는 것입니다. そしてこれを自分のものにするかしないかによって 그리고 이것을 자신의 것으로 할지 하지 않을까에 따라서 結局は自分が神から離れてしまう。 결국에는 자신이 하나님으로부터 떠나버리는 結 것입니다. 局主に裁かれてしまう。 결국에는 하나님께 심판받는 것입니다. このしまうことが起きるわけなんです。 심판받는 일이 일어나는 것입니다. 私たちに攻撃しかけてくるっていうことなんです。 우리들에게 공격을 걸어오는 것입니다. 霊的に 영적으로 私たちのいろんな弱い部分を 우리들의 여러 가지 연약한 突っ込んでき 부분을 ます。 걸어오는 것입니다. 強制的に私たちに罪を犯せるようなことをするわけじゃありません。 강제적으로 우리에게 죄를 짓도록 하는 것이 아닙니다. 誘惑を持ってきます。 유혹을 가지고 오는 罪 것입니다. を持ってきます。 죄를 가지고 오는 것입니다. カインの時もそうでした 가인 ね。 때에도 그랬습니다. 悪魔が 마귀가 カインの手を無理やりこう掴んで 가인의 태를 무리하게 붙잡고 無理やりアベルを刺すようにしましたか？ 무리하게 아벨을 찌르도록 했습니까? いいえ、 아니요. 刺しなさい。 찌르거라. 嫌でしょ？ 싫죠? あなたは愛されていない。 너는 사랑받고 있지 神 않다. 様が愛しているのはアベルだけだ。 하나님이 사랑하는 건 こ 아벨뿐이다. ういうふうにそそのかすわけなんです。 이렇게 속살거리는 것입니다. 戦って、これを乗り越えたであれば 싸워서 이것을 뛰어넘었다라면 カインは殺人者にはなれなかったでし 가인은 ょう。 살인자는 되지 않았겠죠. だけどカインは 하지만 가인은 このそそのかし、 이 この 속살거림에 誘惑 이 に 유혹에 乗っちゃったわけなんです。 올라타버린 것입니다.
このように 이렇게 無理やり私たちに罪を犯させるんじゃなくて 무리하게 우리들에게 죄를 짓게 하는 것이 아니라 サタンはいろんな私たちの弱さをよく知っていて 사탄은 여러 가지 우리들의 연약함을 알고 있어서 それぞれの人たちに 제각각의 사람들에게 それぞれの弱みを 제각각의 연약함을 攻撃してくるわけなんです。 공격하도록 하는 것입니다. しかしこれらのことを知らなければ 하지만 이러한 것들을 모른다면 戦いもせず 싸움도 하지 않고 負けてしまうでしょう。 져 버리겠죠. イスラエルの人々が 이스라엘 사람들이 これを分かっていたであれば 이것을 알았다라면 モアブの女性が誘惑してきても 모압 여자들이 유혹해 왔다 きっ 할지라도 ぱり切ったでしょうね。 확 잘랐을 것입니다. アダムの時も一緒です。 아담 때에도 똑같습니다. アダムと、イブは 아담과 이브는 戦いさえしなかったわけなんですね。 싸우지조차 않았습니다. 蛇が無理やり善と悪を見分ける木の実を食べさせたわけじゃありません。 뱀이 무리하게 선악과를 따먹게 시킨 것이 いい 아닙니다. でしょう。食べればどうだ。 좋지 않냐? 먹으면 あな 어떠냐? たも知恵の人になる。 너도 지혜로운 사람이 된다. 神のようになる。 너도 하나님과 같이 そ 된다. そのかしただけなんです。 오신 것입니다. この時このアダムがですね、 이때 아담이 御言葉を持って 말씀을 가지고 戦ったとしたら、 싸웠더라면 いやそれは神の御言葉ではない。 아니다. 이건 하나님의 말씀이 아니다. 神の御言葉は絶対食べるなだ。 하나님의 말씀이 절대로 먹지 말라. 神の御言葉はこれを取ったら食べたら死んでしまうだ。 하나님의 말씀은 이것을 따 먹으면 죽는다. だからサタン、私を殺そうとするサタン、お前は退け。 그렇기 때문에 나를 죽이려 하는 사탄, 너는 물러나거라. これが戦いなんですよ。 이것이 싸움인 것입니다. だけどこれ自体をしなかったですね。 하지만 이 자체를 하지 않았습니다. そそのかされた時に 속살거림을 당했을 彼 때 は全く戦いをしてないです。 그는 전혀 싸우지 않았습니다. ハワもアダムも一緒でした。 하와도 아담도 똑같았습니다. あ、そうかな。 아 그럴까? 食べてみようかな。 먹어볼까나? そして自分の選択で 그래서 자신의 手を 선택으로 伸ばして取って食べたわけなんです。 손을 뻗쳐서 따서 먹은 것입니다. サタンはいつも背後で働くだけで 사탄은 언제나 배후에서 일할 뿐이지 そそのかすだけで 꼬드길 뿐이지 それを取る取らないの戦いは 그것을 딸지 따지 않을지의 싸움은 私たちにかかっているということなんです。 우리들에게 달려 있다라는 것입니다. でもこういう戦い自体を知らなければ 하지만 이 싸움 자체를 모른다면 アダムのように 아담과 같이 ハワのように 하와와 같이 カインのように 가인과 같이 戦いもしないで 싸우지도 こ 않고 のイスラエルの人々のよう 이 に 이스라엘 사람들과 같이 戦いもしないで 싸움도 않고 誘惑を 유혹을 どうぞいらっしゃい 아 이리 부디 여기 오십시오. 抱きかかえるわけなんです。 이렇게 껴안는 自 것입니다. 分から。 자신 스스로가. だから先ほど私話しましたね。 아까 전에 제가 얘기했죠. 信仰には必ず成長が欲しいけれど 믿음에는 반드시 성장이 필요하지만 成長するためには 성장하기 戦 위하여서는 いが必要だ。 싸움이 필요하다. こういう戦いがないと 이러한 싸움이 없다라면 もっと上に成長できないわけなんです。 더 위에로 성장할 수 없는 も 것입니다. っとさらに信仰が固くなって成長することができない。 더욱더 믿음이 굳건히 되고 성장할 수가 없는 것입니다. いろんな罪の誘惑や 여러 가지 죄의 유혹과 サタンのいろんなこうそそのかしに対し 사탄의 て 여러 가지 속살그림에 대해서 戦わなければなりません。 싸우지 않으면 안 됩니다. イエス様がペテロにこうおっしゃいましたね。 베드로에게 이렇게 말씀하셨습니다. あなたは心は求めているけれど 너는 마음은 구하고 있지만 肉体が弱い。 육체가 약하다. だから目を覚まして 그렇기 때문에 깨어서 試みに合わないように 시험에 들지 않도록 祈りなさい。 기도하거라. だけどペテロは 하지만 베드로는 祈りの戦いをしなかったんです。 기도의 싸움을 하지 않았습니다. できなかったのです。 하지 못했습니다. そして試みに遭いました。 그리하여서 시험에 들었습니다. イエス様を裏切ってしまったんです。 예수님을 배반해 버렸습니다. このような戦いを 이러한 싸움을 戦いが本当にあるっていう、事実をですね 싸움이 정말 있다는 사실을 私たちは認識して 우리들은 인식하여서 何かのそそのかし 무언가의 속살거림, 何かの誘惑 무언가의 유혹, 何かの罪作りの誘いが来た時に 무언가의 죄를 짓게 하는 유혹이 왔었을 立 때에 ち向かわなければなりません。 대항해야 되는 것입니다. そのままそれを抱きかかえちゃいけません。 그대로 그것을 껴안아서는 안 そのまま 됩니다. 手を握っちゃいけません。 그대로 손을 잡아서는 안 됩니다. 罪の手が差し伸べられた時に 죄의 손이 뻗쳐 왔을 때 その手を握っちゃいけません。 그 손을 붙잡아서는 안 됩니다. それを払う 그것, 戦いをすべきです。 그것을 잘라버리는 싸움이 필요한 것입니다. じゃあ神の御言葉をまた探しながら 하나님 말씀을 또 神 찾아보면서 様の御言葉を勉強しましょう。 하나님 말씀을 공부하겠습니다. 第一のテモテ 디모데 전서 6章の12節 6장 12절 말씀입니다. テモテへの手紙1の6章の12節 디모데 전서 6장 12절 말씀입니다.
第一テモテ6章の12節。私の聖書では342ページ、新約聖書342ページにあります。では読みます。どうぞ。信仰の戦いを立派に戦い抜き、永遠の命を手に入れなさい。命を得るために、あなたは神から召され、多くの証人の前で立派に信仰を表明したのです。アメン。永遠なる命を手に入れるために 영생을 취하기 위하여서 戦うのです。 싸우는 것입니다. 戦わなければ 싸우지 않으면 永遠なる命を 영생을 手に入れられないということにもつながります。 취하지 못하는 것입니다. 今度はヘブライの手紙12章 이번에는 히브리서 12장 4節 4절 ヘブライ人への手紙12章の4節 히브리서 12장 4절 私の聖書では367ページにあります。では読みましょう。どうぞ。あなた方はまだ罪と戦って血を流すまで抵抗したことがありません。アメン。じゃあこの御言葉は何を意味しているので 이 しょうか。 말씀은 무엇을 의미하고 있을까요? 血を流すことがあっても 피 흘리는 일이 있다 徹 할지라도 底的に罪に対抗して 철저하게 죄에 대항하여서 戦わなければならないという意味です。 싸워야 된다는 것입니다. 徹底的に戦わなければ 철저하게 싸우지 않으면 永遠なる命を 영원한 생명을 手に入れることが 손에 で 넣을 きなく 수가 なるということなん 없게 です。 된다는 것입니다. じゃあそれでは 그러면 戦いの必要性は皆さん十分分かってますよね。 싸움의 필요성을 충분히 알았죠. するとどう戦うべきか、 그러면은 어떻게 싸워야 それに 될지 ついて 그것에 じゃあ 대해서 御言葉を探しなが 말씀을 ら 찾아보면서 考えていきましょう。 생각해 보겠습니다. 先ほど、ペテロの話もしましたが、ルカによる福音書22章 베드로 이야기도 했지만은 누가복음 22장 46節 46절 ルカ22章の46節 누가복음 22장 46절 말씀입니다. ルカ22の46 누가복음 22장 46절 말씀. どうぞ。イエスは言われた。なぜ眠っているのか。誘惑に陥らぬよう起きて祈っていなさい。アメン。これを私子供の時に読んで、 이것을 제가 어렸을 때 읽었는데요. じゃあ24時間目をパッチリ開けなきゃいけないのか。 읽은 적이 있었는데 이거 24시간 동안 눈을 딱 뜨고 있어야 되는 건가? それが可能な人いるのかな 이거 눈 감지 않고 떠 있을 가능한 사람이 있을까? と思ったんですが、 라고 생각했었는데요. ここで起きなさいっていうのは 여기에서 일어나라 そういう意味ではないですよね。 하는 것은 그러한 뜻이 아닙니다. わかりやすく言うと、 알기 쉽게 い 말하자면 つも意識していなさい 언제나 의식하고 있으라는 というふうに言う 말입니다. ことができると思いま 라고 す。 말할 수 있을 것입니다. 意識すること。 의식하는 것. 例えばですね、 예를 들어서 一回皆さんにも話したことがあると思うんですけ 한번 ど、 여러분에게 말씀드린 적이 있는 것 같은데요. たまに宅急便が来るときに、 간혹 택배가 올 때요. 私がいつも教会にいるので、最初の時にもらえずに後から電話して、時間曜日指定をすることがあるんですね。 제가 언제나 교회에 있기 때문에 집에서 받지 못하여서 다시 제자 전화해서 시간을 다시 예약을 잡는 적이 있는데요. すると、午前枠も例えば1時から3時までとか、なんかこう時間の枠がありますよね。 이게 시간표가 있죠. 시간표가 쓰여진 곳이 있죠. 例えば午前中だと 예를 들어서 오전 8 중이라면 時から12時の間に 8시부터 12시 来ると 사이에 いうことなんです。 온다는 것입니다. すると私は 그렇게 하면 저는 すごくこうなんて言うんだろう、細かい人なので、 매우 세심한 사람이기 때문에 8時から 8시부터 ちゃんと服を着て 옷을 입고 待つんですよ。 기다리고 있습니다. 普通ならば家着でいると思うんですけど、 보통 때라면은 집에서 있는 복장으로 있을 텐데요. 私はこう他人に乱れた姿を見せちゃいけないというね、 저는 타인에게 저의 흐트러진 모습을 보이는 것이 おかしい話ですね。 싫습니다. 좀 で 이상한 얘기죠. こうちゃんとズボン履いて
딱 바지를 ちゃんと 입고 服着て 그리고 온전히 옷을 입고 8時から12時まで待つんですよ。 8시부터 12시까지 時 기다리는 々 것입니다. 12時超えてくる時あるんですね。 때때로 12시 넘어서 온 す 적이 るとすごい 있습니다. なんかこう怒っちゃいます。 그러면은 저는 엄청 화가 납니다. なぜかというと 왜냐하면 8時から待ってたのに 8시부터 기다렸는데 この不便なズボンを着て履い 이 て 불편한 옷을 입고 ずっと待ってたのにっ 기다렸는데 ていう 계속 のがあるので 라는 것이 있기 遅れ 때문에 てしまうと怒っちゃうんですけど 늦게 오면 화를 まだ 내는데 生まれ変わってないですね。 아직도 거듭나지 못했습니다. だけどこれぐらい意識しているっていうことなんですよね。 하지만 이 정도로 의식하고 있다는 것입니다. 私ふっと思ったんですよ。 더 문득 イエス 생각했습니다. 様の再臨を 예수님의 재림을 こんなに意識していればいいのに 이렇게 의식하고 있으면 宅 좋은데 急便ごときで 택배 올 때 こうずっとこう待ってる自分を見て 이렇게 초조하게 기다리고 있는 나를 いや 보고 宅急便じゃなくて 택배가 아니라 荷物じゃなくて 물건이 아니라 イエス様の再臨を 예수님의 재림을 今かっていうぐらい 지금일까 敏感に鋭 라고 く 민감하게 待つことができればっていうふうに思ったんですね。 기다리면 좋을 텐데라고 생각한 적이 し 있습니다. かもうちの家はちょっと古いマンションなんです。 하지만 저희 집은 조금 이렇게 오래된 な 맨션입니다. のでこうピンポンチャイムの音が聞こえづらいんですね。 그렇기 때문에 띵동하는 차임벨 소리가 듣기 어렵습니다. なのですごい耳を鋭くしてるんですよ。 그래서 귀를 엄청 기울이고 있습니다. そのピンポンの音を見逃して聞き逃して 띵동이라는 소리를 놓쳐버려서 宅急便のお兄さんがまた帰っちゃったら困ると思ってね。 택배 하시는 분이 도망가면은 가면은 곤란하기 こうエレベ 때문에 ーター動いたかとか 엘리베이터 움직였을까? 今開いたかと 지금 か 열렸을까? それぐらい意識してるんですよ。 그 정도로 의식하고 있습니다. だけどそれぐらい 하지만 그 정도로 意識しているっていうことは 의식하고 있다는 것은 すごくこう信仰生活において適用できる部分だと思うんですね。 매우 믿음 생활에 있어서 적응된다라고 생각합니다. イエス様の再臨を 예수님의 この 재림을 ように敏感に意識して 이렇게 민감하게 의식하고 備えて待つ。 예비하고 기다리는 また罪に対する戦いを 또 죄에 대한 싸움을 敏感に意識して 민감하게 의식하고 敏感に立ち向かって 민감하게 대항하고 戦う。 싸우는 意識しないと 의식하지 않으면 罪が罪なのかも知らないうちに罪を犯しちゃうんですよ、私たちは。 죄가 죄인지도 모르고 저희들은 금세 죄를 いとも 지워버립니다. 簡単に。 너무나도 간단하게 それから後悔するんですね。 그리고 나서 후회하죠. あ、またしまった。 아, 또 저질러 あ、ま 버렸구나. たつまずいた。 또 실족했구나. でもイエス様は悔い改めれば許してくださる方ですが、 하지만 예수님께서는 회개하면 용서해 주는 これが 분이시지만 ずっと繰り返されれば、 이것이 계속해서 반복되면 そして最後が来てしまった時 그리고 には 마지막이 와 버렸을 때는 結果がどうなるでしょうか。 결과가 어떻게 これは 될까요? 考えるべきなんです。 이것을 생각해야 되는 것입니다. 敏感に意識して対抗しなきゃいけない。 민감하게 의식해서 대응해야 それが 됩니다. 罪との戦いなんです。 이것이 죄의 싸움입니다. だからイエス様がペテロにおっしゃったように、 그렇기 때문에 예수님께서 베드로에게 말씀하셨던 ペテロ 것처럼 だけが聞くべき話じゃなくて、 베드로만이 들어야 될 얘기가 もちろん 아니라 私たちに向かわれた神の御言葉でもあるわけなんですね。 물론 우리들을 향하신 하나님의 말씀이기도 하십니다. 目を覚まして、 깨어서 つまり意識して敏感 즉 に 의식하여서 やら 민감하게 れないように 당하지 않도록 何をしますか？ 무엇을 해야 됩니까? 祈りなさいと。 기도해야 됩니다. じゃあ詩編119編開きましょうか。 시편 119편 펼치겠습니다. 詩編119編の 시편 119편 39節 39절. 私の聖書だと890ページ。39節、詩編119の 시편 39節 119편 39절입니다. 読みます。私の恐れる恥ずかしめが私を避けていくようにしてください。アメン。韓国の聖書では、 한국말 성경으로는 私の恐れるつまずきがまた妨げが 나의 두려워하는 회방을 私を避けていくようにしてください 내게서 떠나게 하소서 というふうになっています。 라고 기록되어져 있습니다. つまり戦いの祈りをするときに 즉 싸움의 기도를 할 때 皆さんの弱い部分 여러분이 연약한 부분 皆さんが恐れている部分ありますよね。 여러분이 두려워하는 부분들이 있죠. それをこう祈ってください。 그것을 이렇게 기도하시기 私 바랍니다. の恐れる 나의 두려워하는 恥ずかしめることが 두려워하는 것들이 妨げが 회방이 またはつまずきが 혹은 실족하는 것들이 私から 나로부터 通り過ぎますように 떠나갈 수 있도록 してくださいと。
해 주십시오라고 私を避けていくように 나를 피해갈 수 してくだ 있도록 さいと 해 주십시오라고 こう祈るべきです。 이렇게 기도해야 되는 것입니다. 皆さん여러분 主の祈りにもありますよね。 주기도문에도 나와 私た 있습니다. ちはほぼ毎日、この主の祈りを祈ってるんですが、 저희들은 거의 매일 이 주기도문을 기도하고 있는데요. 毎日の、祈祷会に参加する方はわかると思います。 매일매일 기도에 참가하시는 분들은 아실 い 것입니다. つも祈祷会の終わりには主の祈りで祈りを閉じますよね。 언제나 기도의 마지막에는 주기도문으로서 기도를 마칩니다. 主の祈りにはこういう内容があります。 주기도문에는 이러한 내용이 있습니다. 私たちを 우리들을 試みに合わせず 죄에서 시험에 들게 하지 마시고 悪より救い出したまえ。 악에서 구하옵소서. これらを祈るべきなんです。 이것을 기도하는 것입니다. 試みに合わないようにしてください。 시험에 들지 않도록 해 悪 주십시오. から救い出してください。 악에서 구해 これも 주십시오. 皆さん、対抗の祈りなんです。 이것도 여러분 대항의 기도입니다. 戦いの祈りなのです。 싸움의 기도입니다. 自分の力ではできないので、 자신의 힘으로는 안 되기 神 때문에 の力を信頼して、 하나님의 능력을 신뢰하여서 神様に依頼するわけなんです。 하나님께 의뢰하는 것입니다. 試みに合わないようにしてくだ 시험에 さい。 들지 않도록 해 주십시오. 私が恐れるこの試みが 내가 두려워하는 이 시험이 自分を避けますように、 나를 떠나갈 수 있도록 自分から過ぎ通り過ぎますように、 나에게서 피해갈 수 있도록 それから悪から私たちを救ってください。 그리고 악에서 나를 구해 주십시오. 主の祈りをまるで注文のように何にも考えないで唱えて終わりにしちゃいけません。 주기도문을 마치 주문처럼 외워서 마치어서는 안 됩니다. 本当に私たちにおいて本当に必要な祈りだと 정말 우리들에게 있어서 정말로 필요한 そう信じてください。 그렇게 기도라고 믿어 주십시오. それから、最後にもう一箇所探して 그리고 まと 마지막으로 め 한 ます 곳 더 が、 찾아서 마치겠습니다. 新約聖書のヤコブの手紙 신약 성경 야고보서 4章 4장 7節 7절입니다. 야고ブの手紙4章の7節 야고보서 4장 7절입니다. 新約聖書374ページでは読みます。だから神に服従し、悪魔に反抗しなさい。そうすれば悪魔はあなた方から逃げていきます。8節目を見ましょう。神に近づきなさい。そうすれば神は近づいてくださいます。罪人たち、手を清めなさい。心の定まらない者たち、心を清めなさい。アメン。これらのことも、こう戦いの祈りでありま 이러한 す。 말씀들도 싸움의 기도입니다. こう悪魔に反抗しなさいと書いてありますが、 마귀를 대항하라고 쓰여져 있습니다. 韓国の聖書だと 한국말 성경으로는 対抗しなさいって書いてあるんですね。 대항하라라고 쓰여져 있습니다. 向かい合わせて向かい打ちなさい。 맞서서 싸워라. 対抗しなさい。 대항하거라. 徹底的に自分から去るように、 철저하게 나로부터 떠나도록 自分から追い出しの祈りをしてください。 자신으로부터 이렇게 쫓아내는 기도를 対 하라. 抗してください。 대항하라. するとサタンが 그리하면 사탄이 逃げるんですって。 도망간답니다. これすごい力だと思いません 이거 か？ 엄청난 능력이 아니십니까? イエス様がいらっしゃらなければ、 예수님께서 안 계시면 聖霊様が私たちと共にいてくださらなければ、 성령님께서 우리와 함께하지 않으시면 サタンに勝てる人は誰一人いません。 사탄을 이길 수 있는 사람은 어느 누구 하나 없습니다. サタンは人間より強いです。 사탄은 인간보다 강합니다. 力においても知恵においても。 힘에 있어서도 지혜에 있어서도 そうです。 그렇습니다. けれども、 하지만 主の聖霊が共にいる人、 주의 성령이 함께하는 자, 神の約束の御言葉を持っている人、 하나님의 약속의 말씀을 가지고 있는 主 자, イエスの皆を持っている人の前では 주 예수의 이름을 가지고 있는 자 逃げ 앞에서는 るしかありませんって。 도망칠 수밖에 없다랍니다. これが完全に自分から去るまでに 이것이 완전히 나로부터 떠나도록 徹 떠날 底的に追い出して 때까지 철저하게 쫓아내서 祈ることなのです。 기도하는 것입니다. ですからじゃあまとめます。 그렇기 때문에 정리하자면 信仰の成長のために、 믿음의 성장을 永 위하여서 遠なる命のために、 영원한 생명을 위하여서 罪と立ち向かうべきで、 죄와 맞서서 サタンはいつも背後から働き、 사탄은 언제나 배후에서부터 역사하고 私たちを惑わして 우리들을 つ 미혹하고 まずかせようとしているけれども、 실족해 하려고 하지만 私たちはそれに対して 우리들은 그것에 대해서 立ち向かい、 대항하여서 いつも意識して 언제나 의식하고 目を覚まして 깨어서 戦いの祈りを捧げるべきだ。 싸움의 기도를 해야 됩니다.
毎日戦いの祈りをしてください。 매일매일 싸움의 기도를 하시기 だ 바랍니다. って先ほどヘブライの手紙には 아까 전에 히브리서 あな 말씀에는 た方はまだ血を流すまで戦っていないよっておっしゃってるんですよ。 너희들은 아직 피 흘리기까지 싸우지 않았다라고 말씀하고 계십니다. 血を流すほど 피 흘리기 戦う 정도로 べきです。 싸워야 되는 것입니다. 戦い抜いて 싸워서 やっと勝利を手に入れられるのです。 겨우 승리를 얻을 수 있는 것입니다. 勝利する者に 승리하는 자에게 命の冠が与えられます。 생명의 면류관이 주어집니다. なので戦いの祈りを怠けてはいけない。 그렇기 때문에 싸움의 기도를 게을리해서는 안 됩니다. 戦いの祈りはどうするべきか。 싸움의 기도를 어떻게 해야 될지 悪魔に立ち向かい 마귀에게 대항하여서 主イエスの皆の力をど 주 んどん 예수의 이름의 능력을 使用し 점점 てください。 더 사용하시기 イエスの 바랍니다. 皆で出ていきなさい。 예수의 이름으로 나가라. するとそれはサタンは逃げるしかありません。 그리하면 사탄은 도망칠 수밖에 없습니다. 逃げる時まで続けてください。 도망칠 때까지 계속하시기 心に 바랍니다. 平安が訪れるまで祈ってくださ 마음의 い。 평안이 올 때까지 기도하시기 誘 바랍니다. 惑が完全になくなるまで祈ってください。 유혹이 완전히 없어질 때까지 기도하시기 サタン出 바랍니다. ていけ。 사탄아 나가라. 悪魔は出ていけ。 마귀야 나가라. イエスの皆によって対抗してくださ 예수의 い。 이름으로 대항하시기 바랍니다. それから目を覚まして 그리고 나서 깨어서 いつも祈ってください。 언제나 기도하시기 바랍니다. 試みに合わないで 시험에 들지 않고 悪より救い出してください。 악에서 구하여 自分 주시옵소서. が恐れる 내가 두려워하는 いろんな恥ずかしめることや、 여러 가지 치욕적인 것이나 妨げや、 방해나 あとつまずきから 실족으로부터 私たちを助けてください。 우리들을 도와주십시오. 詩篇119編にありましたね。 시편 119편에 있었죠. 私が恐れるこの恥ずかしめることが 우리들이 두려워하는 이 회방하는 부끄러운 것들이 私が恐れるこの、妨げが 내가 두려워하는 이 회방이 私から避けますように 나로부터 피해갈 수 있도록 このように戦って祈って 이렇게 싸우고 기도하셔서 勝利していきましょ 승리하시기 う。 바랍니다. そして成長していきましょう。 그리고 성장해 갑시다. ハレルヤ。 할렐루야. ここまでにします。